އެހެން ފަހަރެއްގަ އެކަލޭގެފާނު ވަޑައިގަންނަވަނީ ހިންގަވަމުން. ވަޑައިގަންނަވަނިކޮށް ފެނިވަޑައިގަންނަވަނީ ދެ ޤަބުރެއް. އެކަލޭގެފާނު ވަޑައިގަންނަވަމުން އެ ދެ ޤަބުރު ކައިރިން ވަޑައިގަންނަވާ ޙަދީޘްފުޅު ކުރައްވަނީ، إنهما ليعذبان، މި ދެ ޤަބުރުގެ މީހުންނަށް އެބަ ޢަޛާބު ދެއްވޭ. وما يعذبان بكبير، މާކަ ބޮޑު ދެކަމެއްގައެއް ނޫނޭ މި ދެ މީހުންނަށް ޢަޛާބު ދެވެމުން ދަނީކީއެއް. މާނަޔަކީ އެމީހުންގެ ނަޒަރުގައި ވަރަށް ކުޑަކުޑަ ކަމެކޭ. ނުވަތަ މީސްތަކުންގެ ނަޒަރުގަ މާކަ ބޮޑު ކަމެއް ނޫނޭ، އެހެންނަމަވެސް ﷲ ގެ ޙަޟްރަތުގަ ބޮޑު ކަމެކޭ. أما أحدهما فكان يمشي بالنميمة. އޭގެ ތެރެއިން އެކަކު ދަންނާށޭ، އޭނަ ވީ މީހުންގެ މެދުގަ ވާހަކަ އުފުއްލާ މީހަކަށޭ. ފިރިމީހާ ދައްކާ ވާހަކަ ގޮސް އަނބިމީހާ ކައިރި ދޭތެރެ ޖެހޭ ވާހަކަ ދައްކަނީ. އެ ދެ ރައްޓެހިންގެ ދެމެދުގަ ދޭތެރެ ޖައްސަނީ، ޢާއިލާގެ ދެ ފަރުދުންގެ ދެމެދުގަ ދޭތެރެ ޖައްސަނީ، މަންމަޔާ ބައްޕަޔާ ދެމެދުގަ ދޭތެރެ ޖައްސަނީ، އަދި ހަމަ އެ ބައްޕަޔާ ދަރިންނާ ދެމެދުގަ ދޭތެރެ ޖައްސަނީ. ހެޔޮނުވާނެ، ހެޔޮނުވާނެ. ކިތައް ކިތައް ގެތޯ ބަރުބާދުވެގެން ގޮއްސަ ވަނީ މިފަދަ ކަންތައްތަކާ ހުރެ.